హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగుందా? ఇదే నా ఫస్ట్ వీడియో యూట్యూబ్లో. అది కూడా నా అదృష్టం ఈ ఓల్డ్ బండి చూడడము. ఆ కాలంలో ఇట్లా బండిలో వస్తే కోటీశ్వర్లు అది ఇది ఇది చెప్తారు. ఇక్కడ చూడండి, నేను కూడా ఫస్ట్ టైం చూస్తున్నా. నాకు కువైట్లో వచ్చేసి మ్యాక్సిమం 7 years ఎక్స్పీరియన్స్ అయిపోయింది, కానీ ఇదే ఫస్ట్ టైం చూస్తున్నా నేను ఈ ఓల్డ్ బండి. చూసి నేను చాలా సంతోషం అయిపోయినా. ఇది వచ్చేసి బెంజ్ 1968లోది. ఇదైతే ఇంకా పురాణదంది, ఓల్డ్. దీన్ని సిక్చర్ అంటే సూపర్ ఎక్సలెంట్ గా ఉంది. ముందర వచ్చి చూసినా కదా, చాలా చాలా హ్యాపీ అయిపోయినా నేను. స్టీరింగ్, దాని గేర్ బాక్స్ చూడండి, ఓల్డ్ ఇస్ గోల్డ్ అంటారు కదా, అదే చూసి నేను చాలా సంతోషం అయిపోయినా. ఈరోజు నా అదృష్టం ఇట్లా బండి చూస్తేనానని. ఇది వచ్చేసి నా బండి వైట్. అక్కడ కుర్చీలు అవి కనిపిస్తున్నాయి కదా, అది చలికాలంలో వీళ్ళు కూర్చొని కాఫీ గవ్వ అది తాగుతారు. ఇంకా ఏం సంగతులు చెప్పాలా మీరే. ఇదైతే బండి బయట నుంచి చూడండి ఎట్లా ఉందో, సూపర్ ఎక్సలెంట్.